이거 어디서부터 말씀을 드려야 할까? 어디서부터 말씀을 드려야 할지 모르겠는데, 일단은 이제 닉네임이 이제 정모형 이야기예요. 네, 정모형 이야기인데 사실 어, 뭐 예전부터 되게 오래된 이제 저희 열혈이었던 형인데, 뭐 최근에는 제 방송을 자주 들어오거나 이러지는 않았고, 그러니까 이제 정말 말 그대로 정모나 이런 공연 같은 게 있을 때 직접 저희를 보러 오는 약간 이제 사람들을 좀 좋아하는 그런 뭐 형으로서 여러분들이 또 아셨을 텐데, 사실 맨 처음에 시작은 뭐 이야기들이 많았었어요. 뭐 되게 뭐 시선을 집중시킬 수 있게 그 가수 포미닛의 뭐 매니저였다고 이야기를 하더라고요. 그래서 당연히 근데 저희는 다 믿었었죠. 네. 근데 어, 포미닛 매니저는 일단 이제 제가 또 저 이제 들어보니까 아니더라고. 어, 그냥 도용남이야, 도용남. 어, 그거는 사실 그래. 사람이 실수할 수도 있고, 그냥 이제 시선을 끌려고, 거짓말을 할 수도 있다고 생각했어요. 네네. 근데, 뭐, 그게 한 3년 전에, 한 2년 정도 전에 이제 그런 이야기를 했었고, 근데 이제 제가 굳이 그 이야기를 다시 꺼내고 싶진 않아가지고, 완전 이거 뭐, 언급은 계속 하지 않았습니다. 근데 막, 뭐, 그런 이제 그런 거짓말들을 너무 많이 한 거야, 평소에. 그 저희는 더 중요한 건 같이 합동 방송도 했었었거든요. 기억하실지 모르겠는데 저희 같이 합동 방송도 했었어요. 같이 합동 방송도 이제 매니저 왜냐면 이거를 아시는 분들이 있으시겠지만 이제 매니저였다니까 그 썰 같은 거를 이제 막 풀어준다 해가지고 막 그런 이야기를 어, 좀 했었었거든요. 아주 합동 같이 방송도 하고 이랬었는데 어 그러다가 뭐 여자친구 뭐 본인 여자친구의 이야기 뭐 썰을 풀어준다 그래서 그런 이야기 들었는데 이제 뭐 중학교 이제 뭐 군대에서 만났는데 대대장님 딸이었다고. 음. 대대 이제 그 자기 여자친구가 옛날에 군대에서 처음 만났는데 대대장님 딸이었다고 하더라고요. 음. 그래서 지금 약혼을 하고 있는데 어 약혼 준비하고 있는데 뭐 지금은 이제 한 20살 뭐 22살이 됐다고 하면서 저희들한테도 사진도 보여주고 그랬었거든요. 어 근데 뭐 그때는 그래 뭐 그럴 수 있겠다 싶었어요. 네. 왜냐면 근데 또 뭐 사실 제가 형 사실 없잖아 뭐 이렇게 말하기는 좀 그러니까 근데 막 사진 같은 것도 방송에 보여주고 그리고 이 사람이 내 여자친구다 하면서 내 약혼자다 이런 식으로 해서 이제 사진을 보여주고. 근데 그 정도였으면은 제가 그냥 뭐 그래 뭐 형이 뭐 조금 더 시선을 끌고 싶은 생각이 있으니까 뭐라고 하고 생각을 했을 텐데 뭐 또 여자친구가 또 되게 예쁘게 생겼어. 음. 근데 저는 어차피 뭐 일부러 그러는 게 아니고 그냥 좀 이제 시선을 좀 끌고 싶은 마음에서 그러는가 보다라고 생각을 했는데 그게 끝이면 그냥 제가 이런 이야기까지도 안 하려고 했어요. 음, 네. 그러니까
이제 뭐 그렇다고 해서 제가 뭐 근데 뭐 무슨 지금 뭐 자기 뭐 약혼자가 뭐 똑같아 내용이 임신을 했는데 옛날에 여러분 도용녀 저희 방송에 있었던 도용녀 있죠. 어 그래서 뭐 약혼자 이 뭐 임신을 했는데 뭐 뭐 아기가 뭐 유산이 됐다는 둥 이제 이런 이야기들을 했었단 말이야. 근데 그게 저희 방송에서 사람들이 다 알고 있단 말이에요. 근데 갑자기 그런 말도 사라진 거야. 스토리가 또 비슷하죠. 근데 이제 그러고 나서 그 이야기를 듣고 나서 아니 이 형이 어디까지 거짓말을 할까라고 해서 제가 그때부터는 이 형이랑 좀 가깝게 지내지 않았어요. 원래 그전에는 막 그런 공연할 때도 막 이제 말하고 그랬는데 어 그러니까 이제 좀 제가 좀 멀리 했죠. 이렇게 이렇게 좀 그렇게 한다 생각이 들어서. 근데 이제 이렇게 모임이 있을 때마다 어 이제 그 우리 뽀팸 분들은 여성분들이 이제 여성분들이 많잖아요. 근데 이제 제가 없을 때 그래. 제가 있을 때 이렇게 크게 하지 않는데 제가 자리에 없을 때 이렇게 개인적으로 연락을 이제 개인적으로 이제 이야기를 하는 거지. 어, 뭔지 알지? 막 괜히 어깨를 기댄다거나 뭐 그런 거는 제가 이제 눈치를 막 주죠. 형, 뭐 하는 거야? 이렇게 뭐죠? 어, 그런다거나 막 그런 거 있지. 무슨 한번 뭐 만나보자고 한다거나 어, 음, 어깨 동무를 한다거나 그런 일들이 너무 많았어요. 근데 제가 그래서 하지 말라 그랬거든. 그게 한 2년 전부터 내가 그냥 지나가면서 하지 말라고 했어. 어, 그러니까, 음, 그러니까 이게 목적 자체가 좀 약간 내가 좀 화가 난 건 그때부터 제가 진짜 좀 진지하게 말했거든. 형, 어, 그러고 나서 뭐 개인적으로 사람들한테 연락을 보낸다거나, 뭔지 알죠? 막 개인적으로 연락을 보내. 그래서 몇 번 제가 봤는데 그냥 넘어갔어요. 그러다가 이제 몇 번 걸렸고, 그래서 제가 하지 말라고 좀 이야기를 많이 했었었습니다. 근데, 음, 이제, 그 다른 것들은 그냥 좀 다 없애버릴게요. 다른 이야기들은 다 없애고, 어떤 일들이 좀 있었냐면, 진짜 거의 이제 그 전에는 완전 이건 도용 남이지, 진짜로. 막, 좀, 방송에서 하지 못하는 이야기들은 안 할게요. 뭐 또 다른 이야기들이 있어요. 또 여러분들 뭐 또 다른 이야기들이 있으시면 뭐 말씀해 주시면 좋을 것 같습니다. 채팅창으로. 뭐 뭐 개인적으로 이제 느꼈던 거나 당한 것들이 좀 있으시다면 말씀해 주시면 좋을 것 같고 이제 그러다가 소화가 안 된다. 그러니까 이제 아니 그러다가 어느 제가 이제 부천에서 기억하실지 모르겠지만 부천에서 공연을 했었었거든요. 그래서 이렇게 다 이렇게 이렇게 공연을 하고 나서 음, 좀 많이 멀리 떨어져 있어가지고 이렇게 좀 같이 어, 택시나 이제 버스를 타고 갈 수 있도록 제가 음, 여러분들한테 좀 부탁을 드렸었거든요. 근데 이제 약간 그 전부터 이제 막 그런 약간 그런 시선들 있잖아. 근데 물론 그 형의 시선이 잘못됐다고 생각하는 않는데 약간 이제 아무튼 좀 잘못됐어요. 약간 이렇게 해서 약간 이제 막 위아래로 훑어본다거나 그래서 제가 형한테도 이야기를 했었거든. 형 그렇게 보지 마. 사람들이 오해할 수도 있으니까 사람들 그렇게 보지 말아라. 그런 식으로 제가 이제 많이 주의를 줬었어요. 몇 번이나 주의를 줬었어 지나가면서. 네, 알았어 하고 넘겼는데 약간 이렇게 막 괜히 손을 잡는다거나
이제 우리 여자 팬분들한테 뭐 한마디 뭐 무슨 뭐 저희 뭐 무슨 막 약간 뭐 만나자는 식으로 이야기한다거나 아니면 막 약간 장난이 너무 과도한 거지. 어. 이성한테 하면 요즘엔 얼마나 위험한데 막 이성한테 하면 좀 안 되는 장난들 같은 것들 너무 이렇게 잘 치는 거야. 뭔지 알지? 음. 그러니까 제가 괜히 또 이런 사건들이 있을까봐 좀 사실 좀 이제 형이 오면 이제 신경이 쓰이거든요. 음. 그래서 제가 좀 약간 일부러 좀 뭐라고 좀 많이 했고, 음. 그러니까요. 그러니까 약간, 그쵸. 약간, 좀, 어, 약간 추행 같은, 그러니까 이제 추행이라는 게 사실 여러분들 아시다시피 좀 그런 거잖아요. 약간, 이렇게 사람을 기분 나쁘게 하는, 그리고 약간 좀 성적으로 좀, 이렇게 뭐라고 해야 되죠? 소화가 안 돼. 약간, 약간, 약간 수치나 약간 혐오의 감정을 느끼게 하는 행위를 말하는데, 형이 약간 이제 그런 사람을 약간 좀 그렇게 행동을 하게, 기분을 나쁘게 하는 행동들을 너무 많이 하는 거야. 음. 희롱 같은 느낌이죠. 그쵸, 맞아요. 음. 그래서 이제 부천에서, 그러니까 그 전부터 제가 계속 주의를 줬지만, 이제 부천에서 일이 일어났어요. 그래가지고 저희 또 뽀팸 여러분들, 어, 몇몇 분들 이제 이렇게 하다가 뭐 같이 데려다 준다고 이야기 하더라고요. 그래서 좋다고, 형 잘 좀 데려다 달라고, 고맙다고 이제 이런 이야기를 했는데, 음. 근데 형이 이제 몇 번 제가 주의를 줬지만 술을 마시고 이렇게 운전을 한단 말이야. 그래서 내가 하지 말라 그랬어. 음. 형 술 마시고 운전하지 마. 음. 근데 술 마시고 운전하지 말라고 주의를 줬는데, 그러니까 막 맥주 한두 잔 마시고 계속 운전 같은 거를, 그러니까 운전대를 잡아서 좀 약간 걱정이 되게 많이 됐단 말이에요. 개인적으로. 음. 그러니까 뭐 한강 때도 일이 있었어. 누군지는 말할 수 없는데 한강 때도 막 괜히 이렇게 한 번씩 이렇게 막 붙고 막 사람들한테, 그러니까 그렇게 하면 안 된단 말이야. 요즘에 얼마나 세상이 위험한데 막 이렇게 막 이제 여자 뽀팸들한테 이렇게 막 붙고 막 몸으로 이렇게 알죠? 그러니까 그렇게 해서 나한테 그때도 연락이 왔었단 말이야, 사람들한테. 그래서 근데 내가 하지 말라고 했는데 너 대리 불러서 갈 거 하고서 이제 그때도 그냥 갔나 보더라고. 근데 이제 약간 이게 신체 접촉을 조금씩 조금씩 이제 막 이렇게 다 이제 계속 하니까 이야기들이 계속 나오는 거예요. 그리고 막 개인적으로 연락한다는 이야기들이 너무 많이 나오고, 이 형한테 개인적으로 연락이 왔다는 이야기들 다 듣는데 내가 좀 뭐라고 했어. 하지 말라고. 음. 그니까. 근데 부천에서 공연이 끝나고 나서 뭐 이제 또 저희 방송에 또 이제 착한 분들도 많고 좋은 분들도 물론 많잖아요. 차에 탔는데 됐다 준다고 해서 차에 탔는데 역까지 다 같이 좀 데려다 주라고. 그래서 차에 탔는데 이제 형이 술을 마셨으니까 형 거기 타신 분 중에 한 명이, 이름은 밝히지 않겠습니다. 타신 분 중에 한 명이 정모님 지금 술 드셨잖아요. 운전하시면 안 되잖아요. 저 내릴게요. 라고 했는데 문을 잠갔대. 이거 진짜 이거 무슨 이 문을 잠궜대. 그래서 내리려고 했는데 문을 잠갔다는 거야. 그래서 출발했대요. 그래서 제가 그거 듣고 너무 충격적이어가지고, 어, 그러니까, 그래서 좀 굉장히 화가 났는데, 막 이제 그런 이야기들을 되게 쉽게 한단 말이야. 뭐 내가 지금 여자친구가 있는데, 자기 여자친구 이야기를 나는 되게 프리한 남자다. 그래서 뭐 무슨 막 약간
뭐 약간 그런 식으로 약간 이제 막 저 되게 프리해요. 여자친구 있지만 되게 프리하고 이제 이렇게 해서 또 이렇게 한 거야. 그래서 막 약간 이렇게 계속 이렇게 쳐다보고. 어. 근데 또 술을 그 더 중요한 건 이제 그렇게 했어. 근데 일단 내리겠다고 하는 사람을 당연히 내려줘야 되는데 문을 잠갔다고 하니까 너무 그게 이해가 안 되더라고요. 그러고 나서 이제 또 개인적으로 페이스북 메시지로 잘 들어가셨어요? 이렇게 연락을 또 보냈대. 근데 이제 그 연락을 받은 사람이 이렇게 개인적으로 연락하시면 안 된다. 이렇게 해가지고 앞으로 연락하지 마세요. 이렇게 해가지고 그때부터 연락을 안 한 거야. 그리고 나서 더 중요한 건 이 친구 이제 저희 뽀팸 중에 한 명인데 그 친구 그 인스타그램 있죠? 인스타그램을 계속 염탐을 해가지고 그걸 차단을 했대요. 음. 계속 이제 들어온 걸 볼 수 있잖아. 뭔지 알지? 그래서 이제 인스타그램도 차단해 놓고, 음. 그게 염탐이지 뭐야. 어. 그러니까 이게 좀 심각하다. 이게 좀 약간 제가 참다가, 좀 심각해요. 음. 어. 그러니까 무슨 내용인지는 아시겠죠, 여러분들? 어. 그러니까 이거는 하면 안 되는 행동이잖아. 음. 그러고 나서 또 막 이제 그러니까 나는 사실 그냥 이제 정말 이 형이 또 그 장난치고 되게 좋은 형인데 일부러 그러는 게 아니고 그냥 이 형이 되게 또 표현이 과한가 보다 싶었어. 표현이 과한 형인가 보다. 그냥 이거였어요, 저는. 근데 막 이렇게 막 약간 이제 막 몸을 이렇게 근처로 가게 하고 막 사람들한테 기대고 이런 얘기를 너무 많이 들어가지고 어 막 막 그냥 이렇게 어깨 동무 막 하고 사람들한테 그러니까 이게 그게 친하다는 그런 행동이 아니잖아. 표현을 아무에게나 그러니까 이게 아무리 그래도 과하면 안 되는 거잖아요, 그쵸? 근데 이거 너무 좀 심각한 이야기여가지고 그러니까 이게 장난을 치는 사람한테는 그게 장난일지 모르겠는데 장난을 받아들이는 사람한테 그게 장난이 아니면 그게 어떻게 장난입니까? 어 아니 막 계속 어 아니 그럼 뭐 자기 여자친구 이야기하고 그러니까 그렇게 하면 안 되는 거잖아. 평균적으로 이렇게 누가 하냐고. 저희 뽀팬 여러분들이 되게 착하니까 그냥 잘 받아준 거야. 뭐 이번에도 막 손을 막 잡고 막 손 이렇게 해서 막 이렇게 막 이러고 이랬대요. 우리 뽀팬들한테. 음. 그러니까 이게 이게 말이 안 되잖아. 아니 정말 진짜 진지하게 저희 뽀팸 여러분 중에 정말 기분이 나쁘고 되게 왜 이러세요? 이래서 정말 고소할 수도 있을 정도의 행동들이에요. 정말 이게 진짜 팩트야. 이거 진짜 되게 진지하고 정말 큰 이야기란 말이에요, 이거. 음. 넘지 말아야 할 선이라는 게 있는데 어. 아니, 내가 되게 기분이 나쁜데 더 중요한 건 우리 뽀팸 여러분들이 따로 고소하거나 경찰서에 가지 않고 그냥 저한테 다 이야기를 했어요. 어? 생각보다 이거 너무 심한 행동이기 때문에 아니 그런 말들도 그렇고 행동들도 그렇고 내가 너랑 친하다라고 그게 끝이 아니잖아 이거는. 음. 정말 진지하게 너무 화가 난 거야. 저도. 근데 제가 그래서 진짜 심하게 뭐라고 했어요, 형한테. 형, 다시는 뭐 이런 행동 절대 하지 마. 형, 그래서 지난번에 이제 부천에서 그 이야기 듣고 제가 진짜 너무 화가 나가지고, 형,
자, 절대 다시는 이렇게 하지 마. 그러고 나서 형이 이제 그 형이 제 방송에 들어오지 않았어. 음. 그리고 막 무슨 이제 임다랑 합동 방송 같은 거 할 때 이제 임다랑 야방 같은 거 할 때 임다랑 야방 같이 할 때 막 따라와 가지고 어 그래가지고 막 보내고 막 그랬었잖아요. 막 방송 방해하고 이래서 막 쫓아오고 어 근데 그럴 수 있어. 그러니까 막 계속 약간 좀 어 그리고 약간 좀 계속 약간 거짓말을 계속 그러니까 막 눈에 보이는 거짓말들 있죠. 음. 눈에 보이는 거짓말들을 계속하고 뭐 계속 지금 뭐 지금 나 여자친구가 있고 뭐 계속 이래. 어. 자기가 지금 당장 뭐 여자친구가 있다고 계속 뭐 여자친구가 있고 지금 뭐 옛날 여자친구랑은 헤어졌고 어. 그러니까 막 그러고 나서 막 다른 뭐 BJ분 막 그런 행사 같은데 또 찾아다니고 그러니까 모든 사람들한테 음, 모든 이제 막 그런 BJ들 공연 같은 거 있으면 다 찾아다닙니다. 그리고 개인적으로 BJ들한테 연락해가지고 어 아니 그러니깐요. 아 그게 말이 안 되잖아 이게 음, 범죄란 말이야 이거는 음. 아니 무슨 뭐 포미닛 뭐 매니저를 했다는 둥 무슨 약혼자가 있는데 약혼자가 또 말도 안 되게 너무 예쁘고 아니 이거 다 거짓말 이게 제가 참았어요. 그럴 수 있어. 뭐 인터넷이니까 오야 뭐 그래 그럴 수 있어. 그것까지 그럴 수 있는데 사람들한테 행동을 그렇게 하면 안 되잖아 일단. 근데 그러고 나서 이번에 또 터졌어. 뭐 이번에도 막 사람들한테 막 뭐냐 막 손 이렇게 잡고 막 악수 막 양손으로 막 이렇게 해가지고 막 손 막 이렇게 하고 응? 그러니까 뭐 꽂히는 사람들이 있나 봐 갈 때마다 이번엔 또 이제 어떤 우리 뽀팸 다른 뽀팸한테 가서 어 또 갑자기 이제 뭐 저랑 거의 이야기도 안 해요. 저랑 정모 때 이야기도 진짜 거의 한 두 마디 했어. 음 정말 이야기도 두 마디 했어. 아 진짜로 나랑 형 왔어 이거 하고 형수 조금 먹어 딱 그렇게 두 마디밖에 안 하고 계속 다른 사람들만 계속 이렇게 하러 막 만나러 다니는 거야. 우리 뽀페 여러분들만 어 아니 진짜로 또 이야기하면서 또 화나네. 예. 그러다가 이번에 또 약간 또 마음에 드는 이제 뽀팸이 있었나 봐요. 또 얼굴 되게 예쁘고 또 이제 이런 우리 뽀팸 중에 한 명이 있는데 근데 이제 제가 이제 그거 내려갔어요. 그래서 앞에 이제 주차장 있는데 이제 거의 다 마무리되고 다 이제 집에 보일 때, 다 이제 집에 자 여러분 다 이제 집에 가세요 이렇게 하는데 제가 뭐 데려다 주지 못하게 하거든요. 근데 가는 길이니까 갑자기 형이 데려다 주겠다는 거예요. 그래서 아 그래도 이제 제가 그렇게 뭐라고 했는데 그 전부터 그렇게 제가 뭐라고 했는데 설마 또 뭐라고 하겠어. 그랬는데 이제 저한테 이제 아무튼 연락이 왔어요. 이 뽀팸이. 이게 나 장난이라고 해도 그냥 안고 가려고 했는데 나중에 나 말고 피해를 줄 수도 받을 수도 있을 것 같아서 사실은 정모날 밖에서 사람들이랑 주차장에서 얘기하고 있었는데 제가 내려오기 전에 갑자기 이제 정모 형이 이제 정기 형이 나이를 묻더래요. 이렇게 해서 몇 살이에요? 이렇게 나이를 묻더래 해가지고 저는 뭐 몇 살이에요? 이렇게 했대. 그리고 근데 이제 갑자기 그때부터 계속 뭐 여자 소개를 계속 시켜달라고 했대요. 저 여자 소개 시켜주세요. 뭐 이렇게 해가지고 아, 근데 뭐 아예 뭐 여자 소개를 어떻게 시켜드려요? 뭐 이렇게 해가지고 했나 보지. 음. 근데 장난이구나 싶어가지고 그냥 넘겼는데 어 그냥 계속 그래가지고 그냥 계속 여자 소개를 계속 시켜달라고 했다. 얼굴 볼 때마다.
그래서 저도 소개시켜 주세요. 그래서 장난을 쳤는데 갑자기 그럼 우리 둘이 사귀어요. 뭐 우리 둘이 만나요. 이랬다는 거야. 그래가지고 그래서 제가 에이 그 여기서 연애하면 안 돼요. 이렇게 했대. 그래서 어 그랬더니 아 여기서 막 연애 같은 거 막 이런 거 하면 안 돼요. 이렇게 했는데 그 형이 현욱이는 어차피 안 봐도 돼요. 이렇게 이야기했다는 거야. 근데 어 거기서 아무튼 그래 뭐 나도 뭐 그렇게 한데 거기서 내가 이제 일단은 약간 좀 답답한 거지. 아 진짜 아무리 장난이어도 이런 말을 하면 안 되지 했는데 이제 또 이렇게 막 다 해가지고 데려다 주겠다 이야기가 나왔는데 갑자기 뭐 본인이 데려다 주겠다 한 거야. 그래서 아니 뭐 1시간 넘는데 어떻게 데려다 주냐 이렇게 했는데 아 그냥 데려다 주겠다 이렇게 했단 말이에요. 음. 그래서 이제 저희 뽑히면 여러분들이 이제 다 몇 명이 탔는데 계속 옆에 태우더래. 다른 사람들은 다 뒷자리에 태우고 이제 그 뽑힘을 계속 옆에 태우더래. 옆으로 가라고. 어. 그냥 뒤에 타려고 했는데 제일 멀리 내리는 사람은 옆에 타야 된다고. 그래서 옆에 타라고 했대요. 음. 그래서 너무 약간 어 아니 막 장난을 쳐도 무슨 다른 사람들 다 내려주고 우리 사는 집 근처에서 자고 간다고. 뭐 아니면 안양까지 뭐 자기 뭐 뭐냐 그 옆에 뽀팸을 데리고 간다고. 그러니까 이런 소리 그 더 중요한 거 그 형이 술을 마셨거든. 음. 술까지 또 마셨어. 내가 분명 대리 무조건 매번 부르라고 했거든요. 이건 진짜 심각해서 말하는 거야, 이거. 어. 이거 진짜 진짜 여러분 지금 다 미쳤다, 미쳤다 이러는데, 아니, 말이 안 되잖아. 어. 그래서, 어. 이제 또 다른 포팸이 좀 걱정이 됐나 봐. 걱정이 돼서 그냥 같이 내렸대요. 좀 약간 아니라고 생각을 해가지고, 이제 둘이 같이 내렸대. 그래서 일어났는데, 어. 뭐, 정말 이거 아닌 것 같아가지고 이제 연락을 했다는 거야. 음. 아니, 이건 진짜 너무하잖아. 아무리 그래도. 아마 내가 봤을 때 비로그인으로 보고 있을 건데, 음. 그치, 같이 내린 그분이 잘한 거야. 아니, 말이 되냐고, 이게. 음. 보고 있을 거야. 무조건 이 형은 보고 있어. 그러니까 혹시 하고 싶은 말 있으면 이야기해봐. 형 분명 보고 있거든? 알겠어, 알겠어. 허니 누나 일단 나가 있어. 이따가. 누나 나가 있어. 아니, 근데 이게 정말 그 상대방한테 공포심을 줄 수 있는 행동이잖아요. 이런 것들은. 어? 아니 뭐 무슨 그쪽 근처에서 자고 간다는 둥. 그런 이야기는 남자가 들어도 무서울 거 아니야. 그렇다고 해서 또 이제 그 형이 정모 형 같은 경우에 덩치나도 작아야지. 키도 185인가? 어? 엄청 크단 말이야. 그리고 더 중요한 건 정모 영상 본인 방송국에 올리지. 맞아. 그리고 갑자기 방송을 또 켰대요. 어. 여기서 할 말이 있다고 한다면 뭐 당장 피해자가 또 생기기 전 맞죠. 아니
아니, 사람들 제가 이제 편하게 놀자 그래서 방송을 껐거든요. 여러분들 또 편하게 노세요. 그래서 방송을 켰는데 방송을 방종하고 여러분들 편하게 놀라고 이제 내비뒀단 말이야. 근데 방송을 또 따로 틀었대. 자기 아이디로. 좀 더 스피디한 느낌을 넣어보는 건 어떨까? 슝슝슝 올영 세일을 좀 더 내내 누굴 방송하는데? 내가 미쳤나 진짜. 아직 한 명도 없어. 미치겠다. 아무도 미치겠다 진짜. 아무도 찾지 않는. 뭐가 노래하노? 심할 치하고. 사람들 얼굴 다 나오게 이렇게. 제가 이제는 방송을 안 켜고 편하게 놀고 이제 키지 않겠다고 했거든요. 그게 열받는다고. 근데 아무에게도 허락도 받지 않고 사람들 지금 얼굴 다 나오잖아요, 지금. 보여? 이 형은 정모를 나 때문에 온 게 아니고 여러분들을 만나러 온 거야, 진짜. 더 중요한 건 난 진짜 몰랐어. 방송 중이에요 지금. 그러다 내가 뭔 소린가 했어. 아니 뭐 어쩔 수 없지. 아니 저는 방송 중이라길래 나는 아프리카 방송이라고 꿈에도 생각하지 못했어. 아프리카 방송 켜가지고 제가 지금부터 방송을 안 킨다고 하고 이제 그걸 했거든요. 근데 갑자기 또 방송을 켜서 사람들 영상을 다 찍은 거잖아. 저한테 허락도 맞지 않았어요. 우리 뽀팸들한테 허락도 안 맡았어. 일단. 저 자체도 이야기했잖아요. 저도 방송 킬 때 여러분들 정모 때는 방송을 켜놓을 겁니다. 전체로 다 나오게. 그래서 여러분들이라고 이야기가 되는 상태에서 방송을 한 건데 그냥 자기를 찍고 있다가 사람들 막 찍거나 이러면 안 되는 거거든. 이게 한두 가지의 실수가 아니야. 아니 이거는 정말 이거 참 너무 화가 나더라고. 혹시나 여러분들이 아니 진짜 저는 이 형이 이렇게 뒀다간 정말 진짜 범죄자가 될 수도 있을 것 같은 거예요. 정말 이 형이 정말 착한 형이라는 걸 사실 알고 있거든. 근데 이제 잘 모르겠어. 이게 순한 형으로 나는 생각하고 있었거든. 근데 아니잖아. 이렇게 하는 건 아니잖아, 얘들아. 맞잖아. 그래. 막 허리 감싸고 막 이렇게 막 이제 사람들이 이렇게 지나가다 이렇게 허리를 이렇게 감싸고 막 이랬다니까요.
아니 이건 나 그 와중에 감싼 게 현욱이면 인정이요? 그게 말이 됩니까? 아니 그 와중에 작년 정모 때 나랑 뭐? 나랑 토끼한테도 스킨십하고 막 허벅지 만지고 옆에 딱 붙어서 안 떨어지길래 화냈더니 앞에서 앉아 있더라고. 그러니까 제가 이런 이야기를 너무 많이 들어가지고 그러니까 이게 여러분들 오늘은 이제 있었던 이야기들 좀 저한테 말씀을 해주시는 게 좋을 것 같아요. 이게 모든 분들한테 거의 대부분 그랬더라고. 한두 명한테 그런 게 아니고 그러니까 모든 분들한테 그냥 이제 약간 이렇게 좀 잘 받아준다 싶었던 사람들한테 계속 그랬더라고. 어깨 동무하면서 과자 사준다고 슈퍼로 같이 가자고 했다고. 어린이가 좋다고 그랬다고. 어린애가 좋아 이랬다고. 아니 요즘 세상이 어떤 세상인데 지금. 제가 진짜 크게 뭐라고 했거든요. 작년 정부 때 나한테도 어깨 동무하고 나한테도 과자 사준다고 그 얘기했다고. 난 어린애가 좋더라 그랬다고요? 사진 찍을 때 어깨에 미니님 어깨 받치고 머리 위에서 V 했다. 아 이렇게? 나도 처음 봤을 때 약간 느낌이 쎄하길래 그냥 바로 철벽 쳤다고요? 그러니까 약간 철벽을 탁 친 사람들은 괜찮았거든? 근데 약간 그냥 되게 친하게 대해주시네. 약간 이런 음. 아니 저희 방송에 진짜 이런 사람이 없거든. 진짜 한 명도 없어. 제가 그래서 술병 뺏어서 아니 허벅지를 만지고 무슨 아니 무슨 약간 느낌 뭔지 아시죠? 몸에 붙어가지고 내가 숙여 있으니까 얼굴 옆으로 그러니까 약간 막 계속 막 이렇게 얼굴 막 몸을 붙이고 막 아니 근데 진짜로 어. 이번 플리마켓에 그러니까 그런데 다 다녀요. 그런데 다 다녀 그 형이. 더 중요한 건 정말 정말 좀 이제 처음에는 괜찮았는데 화나는 건 뭔지 알아요? 저는 이제 안 그럴 줄 알았다는 거야. 저는 이제 안 그럴 줄 알았어. 그 형이 안 그럴 줄 알았어. 제가 진짜 지난번에 정말 라고 했거든요. 형한테. 형, 아니 왜 행동을 왜 그런 식으로 아니 요즘에 얼마나 어떤 세상인데 사람들을 이렇게 막 손 뭐냐 스킨십 같은 거 함부로 하고 이러냐 다시는 그렇게 하지 마라 형 문도 막 잠궜다면서 내린다고 했는데 왜 그렇게 하냐 응? 절대 하지 말아라 이야기하고 이번에 또 이런 거야. 몰라 몇 살인지 몰라 기억도 안 나. 아무튼 뭐 형이야. 그래서 제가 뭐라고 했냐면 형 사람들한테 제발 질질 말 걸어서 사귀자는 둥 이딴 말 좀 하지 마. 한두 번이야? 내가 그랬어. 너무 화가 나는 거야. 너무 화가 나가지고
제가 진짜 너무 제가 완전 화났어요. 그래서 그러니까 뭐 제가 이랬어. 너무 화가 나가지고 사람들한테 질질 말 걸어서 사귀자는 둥 이딴 식으로 말하지 말라 내가 이랬어. 그랬더니 한두 번이야? 내가 이랬어. 어. 다른 거 다 괜찮은데 이딴 식으로 행동하는 거 나 진짜 화나. 몇 번이야. 다른 여자애들한테도 이러더니 이거 성추행이야. 내가 그랬어. 어. 그랬더니 미안 이러는 거야. 음. 미안 이래. 그래서 제가 미안? 이거 몇 번째야? 지금 여태까지 있었던 일 다 말해. 쭉 나열해. 하나도 빼놓지 않고 내일까지 지금 다 지금 말해 놓으라고. 어. 그랬더니 뭐 누구한테 한 거랑 뭐 지난번에 그 부천에서랑 요번에서 그런 거랑밖에 없대. 그래서 내가 너 형 더 있어. 더 있어. 다시 생각하라고. 내가 더 있어. 다시 생각해. 내가 그랬어. 그랬더니 잘 모르겠는데 생각나는 게 없어 이러는 거야. 그래서 내가 다시 생각해봐. 오늘 방송 전까지 말하라고 다. 생각나는 게 없어 이래가지고 오늘 더 있으니까는 다시 생각해놔. 내일 방송 전까지 생각해서. 내가 이랬어. 음. 제가 이렇게 보냈어요. 아니, 제가 이제 너무 화가 나가지고. 근데 이게 한두 번이 아니야. 그래서 제가 더 화가 나는 거예요. 저 너무 화가 나가지고 제가 진짜 막 제가 정말 화났을 때 쓰는 이딴 식, 그딴 말 이게 진짜 화났을 때거든요. 이딴 식으로 행동하는 거 진짜 나 화나. 몇 번이야. 저번에도 뭐 다른 여자애들한테 이러더니 이거 성추행이야. 내가 이랬어. 했더니 아 미안 뭐 이러는 거야. 제가 너무 화가 나가지고 어. 아 지금 보고 있는데 지금 답장을 안 하네. 아 이거 단체로 해야 되나? 무조건 방풀일 것 같아 이거. 추천 감사합니다. 고맙습니다. 아, 그래. 아, 여러분들 혹시나 여태까지 혹시나 피해를 보셨거나 그런 거 아직 말씀 안 해주신 분들 제가 어, 저한테 좀 말씀 좀 해주시겠어요 지금 채팅으로? 음.
왜 그래 진짜 그러려고 그러니까 방송은 안 들어와. 이 형은 방송 안 들어오고 정모 때 되잖아요. 정모 때 되면 정모 때만 와요. 그래서 닉네임도 정모로 바꾼 거죠. 원래 정기형이었어. 본명이었어. 지금 분명 방풀 중이거든요. 가요 어서 와. 그러니까 아 추천 감사합니다. 아 투표도 한 번씩 부탁드려요. 도용까진 그럴 수 있는지 했는데 음주에 초상권 침해, 희롱에 추행까지 그냥 웃고 넘어가는 듯 합니다. 이대로 넘어간다면 저런 분들이 또 생기고 피해 입으신 분들이 더 많아질 것 같아요. 할 말이 없나? 음. 그래서 정말 이러면 안 되거든요. 제가 너무 머리가 아파가지고 사실 이거 말고도 막 뭐냐 개인적으로 아니 이 뭐 정모형이 이렇게 막 이렇게 계속 이렇게 막 몸을 이렇게 막 약간 이제 막 기대거나 막 비빈다. 이번에도 또 이런 이야기가 또 나왔어. 그거 아니고도. 근데 이게 한 명한테 나온 거면 그냥 의심하겠지. 그냥 의심을 형 사람들이 의심하니까 형이 그런 거 아니면 하지 말아라. 면 끝인데 이게 지금 거의 계속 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 벌어지니까 어 봐주니까 피해 입으신 분들이 다 같이 신고해야 될 것 같아요. 그게 습관이 돼버려서 잘못이라고 인지 못하는 걸 수도 있으니 제가 1분만 더 한번 시간을 줘보죠. 연락을 남기라고. 근데 한두 번도 아니었는데 정모 이런 거 오는 걸 제재라도 하시지. 아니 이제 어떻게 했냐면 제가 한번 그런 사건이 있었어가지고 제가 크게 뭐라고 했어요. 형 다시는 한 번만 더 이렇게 하면 형 진짜 블랙이다. 그리고 나 진짜 형 진짜 알지? 그래서 방송에서도 정말 많이 이야기했고 그런데 아이 너도 걱정하지 마. 그리고 지난번에 지금은 열혈 아니고 원래 열혈이었어요. 음 지난번에 이제 부천에서도 또 그랬어. 또 부천에서도 제가 진짜 크게 형 지금 뭐 하는 짓이냐? 사람들한테 지금 뭐 하는 거냐? 그랬는데 결국 이렇게 됐고 다시는 이렇게 하지 말아라. 진짜 형 마지막이다라고 했는데 이번에 또 이런 일이 벌어졌습니다. 아무튼 일단 블랙 처리를 일단 먼저 하고요.
아, 참, 진짜. 지금 블랙 처리했고요. 아니 뭐 할 말이 없지. 뭐 할 말이 있겠습니까? 바로 착한 블랙 인정합니다. 일단 정말 도용남 진짜. 그러니까 아마 분명 제가 방송에서 말하지 못한 것도 있어요. 네. 네. 정말 아무튼 여러분들 또 화면 터치하시고 추천 업 버튼 그리고 즐겨찾기 꿀잼각 채팅 한마디도 안 했는데 블랙 먹을 수도 있네요. 뭐 그렇진 딱히 않을까요? 그리고 한번 투표도 한 번씩 부탁드리도록 하겠습니다. 부탁드릴게요. 투표 딱 누르면 됩니다. 이거 이런 걸 주제로 하는 것도 스트레스라. 그러니까요. 그치. 내가 분명 말했잖아. 이번에 분명 또 정모 끝나자마자 무슨 일 벌어진다고 내가 했지. 내가 정모에서 무슨 일 벌어진다. 내가 바로 말했는데 예언 가시네요. 너무 힘들다. 1벌 100개는 필요한 거야. 엄청 큰 이건 진짜 그러니까 고맙습니다. 근데 우리 막둥이님 너무 감사합니다. 정말 좋은 말씀 너무 고맙습니다. 진짜 여기까지 말씀드릴게요. 네. 20개 감사합니다.